สวัสดีค่ะ มาพบกับกินอยู่แบบบ้านๆ ปี้ยาแชนแนลค่ะ พี่น้อง มื้อนี้สิพามากินข้าวค่ะ เมนูมื้อนี้ค่ะ พี่น้อง อ่อมเนื้อกับลาบเนื้อนะคะ พี่น้อง อ่อมนี่ยาวเฮ็ดให้เบิ่งแล้วเนาะค่ะ แต่ว่าส่วนลาบนี่ยาวไม่ได้ทำให้ดูเด้อค่ะ พี่น้อง ก็เฮ็ดใส่ข้าวคั่วหอมๆ อิหยังตามภาษายาวนี่แหละค่ะ พี่น้องนะคะ ผักก็จะมีผักชี ถั่วฝักยาวค่ะ ใบหูเสือ บักพริกโดด กะหล่ำปลีนะคะ พี่น้องนะคะ ข้าวเหนียวฮ้อนๆ มาค่ะ ข้าวแล้วแลงเลยค่ะ พี่น้อง เอาแซ่บๆ นี่กันค่ะ หยุมคำใหญ่ๆ ลาบเนื้อขมๆ แซ่บค่ะ นี่ค่ะ อ่อมสูตรเด็ด ข้าวหุงหม้อแบบนี้แหละค่ะพี่น้อง ใบหัวเสือ นี่ก็ลาบแซ่บเป็นยังคะ กระเทียม ฮ้อนคัก ข้าวเหนียวหุงหม้อสิเป็นจั่งซี้ล่ะค่ะพี่น้อง ติดมือ หยุมคำใหญ่ๆ นะ ช่วงนี้บ่ค่อยกล้ากินเนื้อดิบปานใดค่ะ พริกโดด ทำยังไง ช่วงนี้ฮ้อนแฮงค่ะ ทาหน้าทาคิ้วบ่ได้แล้ว จกข้าวเหนียว ฮ้อนคัก มันเนื้อย่อกัน พริกโดด กระเทียม หัวละคำเลยค่ะ สงกรานต์เขาเจ้ากลับบ้านเบิดแล้วค่ะพี่น้อง น้องอยู่นำกันเขาเจ้าก็กลับ เหลือเหย้ากับป้า บ่ค่อยชอบกลับช่วงเทศกาลนะพี่น้อง เพราะว่าเขาบ่มีรถ เดินทางลำบาก เบียดเสียดกันค่ะ คิดฮอดบ้าน อยู่ได้มื้อหนึ่งสองมื้อก็กลับมาละ ยังบ่เคยกลับบ้านสงกรานต์มาประมาณ 30 ปี พี่น้อง ทั้งฮ้อนทั้งแซ่บ หลายก็สิอ้วนหลายค่ะพี่น้อง ตั้งแต่เฮ็ดคลิปกินนี่ อู้ น้ำหนักขึ้น ร้อนมากๆ มื้อนี้วันที่ 14 นี่ เป็นวันครอบครัวแม่นบ่คะพี่น้อง ตามที่ผ่านๆ มาย่าเคยเห็นในปฏิทินนะคะ วันครอบครัวหรือวันผู้สูงอายุ เดี๋ยวจำบ่ได้ ไปละค่ะพี่น้อง แซ่บหลาย ขอบคุณหลายที่เข้ามารับชมนะคะพี่น้อง พ้อกันคลิปหน้า เมนูอาหารคือเก่า สวัสดีค่ะ